హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక లిరికల్తో సూపర్గా ఉంటుంది గోండి సాంగ్. న్యూ గోండి సాంగ్ సూపర్ అంటే సూపర్గా వచ్చింది ఫ్రెండ్స్. అందరికీ ఖచ్చితంగా నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి ఫ్రెండ్స్. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. అండ్ కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఇది ఒక రిక్వెస్ట్ అనుకోండి, ఏమైనా అనుకోండి, కానీ ఖచ్చితంగా లైక్ అండ్ కామెంట్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ డెమో చూడండి ఫ్రెండ్స్. ఆ తర్వాత సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో నేను పదే పదే లైక్ కామెంట్ అడుగుతున్నా, ఖచ్చితంగా నా కోసం అయినా చేయండి ఫ్రెండ్స్. సో ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి, ఖచ్చితంగా నచ్చుతాయని అనుకుంటున్నా. నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి ఫ్రెండ్స్. ఖచ్చితంగా లైక్ చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఒకటి ఫుల్ ప్రాజెక్ట్ ఉంటుంది అండ్ ఒకటి లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది. సో రెండు ప్రాజెక్ట్ ఉంటాయి. ముందుగా ఏం చేస్తారంటే ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసుకోండి. ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఇక్కడ సాంగ్ అండ్ ఫోటో, దాని కింద లేయర్స్ ఉంటాయి 2. సో మీరు ఏం చేస్తారంటే, ఒకవేళ మీకు ఫోటో చేంజ్ చేసుకోవాలి అనిపిస్తే ప్లస్ ఐకాన్, మీడియా, మీకు నచ్చిన ఫోటో, మీ ఫోటో యాడ్ చేసుకోండి. సో నేను ఎగ్జాంపుల్గా ఒక ఫోటో యాడ్ చేసి చూపిస్తా. సో ఈ ఫోటోని 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా చేసుకోండి. ముందుగా లాస్ట్ వరకు డ్రాక్ చేసుకోండి. 30 సెకండ్ వరకు డ్రాక్ చేసి ఈ ఫోటోని ఇక్కడ కిందికి తీసుకురండి. సో ఇప్పుడు కింద ఫోటో ఉంది కదా, దానికి టచ్ చేసి కాపీ లేయర్ చేసుకొని పైన దానికి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్. సో ఈ ఫోటో చిన్నగా అయింది కదా, దీన్ని ఫిల్ కంపోజిషన్ ఏరియా చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు కింద ఫోటోని డిలీట్ చేసేయచ్చు. సో ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు దీనికి జస్ట్ మనం లిరిక్స్ యాడ్ చేసుకోవాలి. సో లిరిక్స్ యాడ్ చేసుకోవాలి కాబట్టి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది, అది ఓపెన్ చేస్తే సో ఇక్కడ సాంగ్తో సహా లిరిక్స్ ఉంటాయి. సో సాంగ్ తీసేయండి. ఆల్ సెలెక్ట్ చేసి సాంగ్ తీసేసి కాపీ 15 లేయర్స్ అని ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ 15 లేయర్స్ చేసుకోండి. సో పేస్ట్ 15 లేయర్స్ చేస్తే ఈ విధంగా వస్తుంది. ఫస్ట్ దానికి లిరిక్స్కి ఎఫెక్ట్ ఉంటుంది, మళ్ళీ ఇక్కడ నుంచి ఉండదు. సో ఇప్పుడు ముందుగా మీరేం చేస్తారంటే, ఒక పైన లేయర్ ఉందిగా, దాన్ని ముందుకు పైకి తీసుకెళ్ళండి. ఈ లేయర్ని పైకి మొత్తం పైకి వస్తే సూపర్గా కనిపిస్తుంది. సో ఇప్పుడు లిరిక్స్కి ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో లిరిక్స్కి ఎఫెక్ట్ యాడ్ చేసుకోవాలి కాబట్టి ఫస్ట్ లిరిక్స్ ఉంది కదా, దాన్ని టచ్ చేసి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి ఇప్పుడు పేస్ట్ టైల్, సింపుల్ పేస్ట్ టైల్ చివరి వరకు ఇప్పుడు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా పేస్ట్ టైల్ చేసుకుంటూ చివరి దాకా వెళ్తే వచ్చేస్తుంది ఫ్రెండ్స్. సో ఒకవేళ ఇటు అయితే ఇట్లా జరిపేసేయండి. సో మీకు నచ్చినట్టు యాడ్ చేసుకోండి. ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్. ఇలాగే ఒక్క లిరిక్స్ని వదలకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో సింపుల్ లిరిక్స్ మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి, అంతే ఫ్రెండ్స్. సో చివరి దాకా ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి ఇలాగే. సో ఒక్క లిరిక్స్ని మాత్రం వదలకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒకవేళ ఇటు అయితే ఇట్లా జరిపేసేయండి. చిన్నగా కూడా చేసుకోవచ్చు, ఇట్లా చిన్నగా చేసి ఇట్లా పెట్టేసుకోవచ్చు. సో మీకు నచ్చిన విధంగా యాడ్ చేసుకోండి మీరు. ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఇలాగే మొత్తానికి యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా మంచిగా మెల్లగా చూసుకొని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా సింపుల్ ఉంటుంది వీడియో. ఎక్సలెంట్ వచ్చింది. అందరికీ నచ్చుతుంది అని అనుకుంటున్నా. నచ్చితే మాత్రం లైక్ చేయండి ఫ్రెండ్స్. లైక్ చేయడం మర్చిపోకండి.
నా కోసం ఖచ్చితంగా లైక్ చేయండి. అండ్ వీడియో గురించి నైస్ అన్న గుడ్ అన్న ఏదో ఒకటి కామెంట్ చేయండి. తప్పకుండా లైక్ చేయడం కామెంట్ చేయడం మాత్రం మర్చిపోకండి. సో రిక్వెస్ట్ అనుకోండి, ఏమైనా అనుకోండి ఫ్రెండ్స్, కానీ ఖచ్చితంగా లైక్ చేయండి. సో మీ లైక్ నాకు చాలా అవసరం ఉంటుంది. సో ఇలా ఈ లిరిక్స్ వరకు ఆర్ట్ చేస్తే ఆల్మోస్ట్ కంప్లీట్ అయిపోయినట్టే వీడియో. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.